ปรากฏการณ์ความบันเทิงที่ตอบโจทย์ทุกไลฟ์สไตล์ ร้านซีดีเซ็นเตอร์ นครศรีธรรมราช ศูนย์รวมความบันเทิง เติมเต็มทุกประสบการณ์ ที่สะกดทุกหัวใจด้วย VCD DVD MP3 สินค้าทุกประเภท จำหน่ายปลีกและส่ง ราคาย่อมเยา ร้านซีดีเซ็นเตอร์ นครศรีธรรมราช ร่วมส่งเสริมศิลปะวัฒนธรรมพื้นเมืองภาคใต้ ศิลปินตะลุง มโนรา เพลงบอก และอื่นๆ รับประกันสินค้ามีคุณภาพ สนใจติดต่อ 075 312 449 081 698 2058 ว่าลูกทนอดทนอยากเพื่อปากท้อง ความรู้น้องพื้นฐานการอ่านเขียน หนักเอาเบาสู้รู้ปากเพี้ยน ปีมันเบียนเจ้าไม่บ่น ยังทนทำ เดลูกเอ้ย ไอ้กาน้อง ไอ้กาหนึ่ง ไอ้ยอดทอง ไอ้สีแก้ว และกาไอ้โต วันนี้แม่ดีใจลูกเอ้ย ที่ได้ออกมาพบปะพูดคุยมานั่งปรึกษาหารือกับโบโซตั้งแต่หัวเช้าเช้า มีเรื่องใดก็ได้มานั่งพูดคุยกันตามประสาครอบครัวเราลูกเอ้ย ที่นี่โบโซตังเพนี่ลูก แม่พาโบโซมานี่มาอยู่แค่นี้ แม่พามาขุดควนให้เป็นนา มาถางป่าให้เป็นสวน งานหนักงานเบาแม่ทำแม่เหนื่อยมาตลอด แล้วตอนนี้พ่อโซก็ตายไปแล้ว กูพ่อแก่ก็ถึงงานก็ทำไม่ได้ ทำได้อย่างเดียวก็คือทำเท้า เพราะกูรู้ชาติเคยนิสัยพันธุ์ปลือ ทีนี้ไอ้กาหนึ่งมึงนี่ลูกทำแต่งานน่าสงสาร ทำแต่งานตัวเป็นเกลียวหัวเป็นน็อต เวลาทำนาก็ต้องไปไถนา ไปไถนาเสร็จจากนาแล้ว ก็พาควายไปผูกไปล่าม แล้วก็เข้าป่าหาไม้เนื้ออ่อนมาเผาถ่าน เผาถ่านได้ถ่านแล้ว ก็พาไปขายได้เงินได้ทอง พามาควักแม่เอาไว้ เก็บหอมรอมริบ แต่เด้ลูกเอ้ย ไอ้ตัวใจ๋นั่งอยู่ปลาหลังกูเด้ จ้าปุตโตลูกเอ้ย ไอ้กาน้อง ไอ้กาน้องมึงนี่ลูกแม่ส่งมึงไปเรียนถึงกรุงเทพฯลูก แต่ผลสุดท้ายมึงก็เรียนไม่จบ กูแต่ยืมตังค์พลัดบ้าคนนู้นคนนี้ส่งเสียให้มึงเรียน แต่มึงก็ยังเรียนไม่จบ พอเรียนไม่จบกลับมาอยู่บ้านแทนที่ช่วยทำงานทำการน้องก็ไม่ ขี้คลานขึ้นคน เฮ้เด้ลูกเอ้ย ขี้วัวขี้ควายทำปุ๋ยได้ แต่ขี้คลานทำไรได้ล่ะลูก แล้วน้ำต้มกัญชายาบ้าผงขาวอย่าไปมั่วลูกเอ้ย ปอดหัวใจร่างกายพ่อแม่สร้างมาดี อย่ากินเข้าไปทำลาย แล้วไอ้ทองไอ้แก้วไอ้โตก็เหมือนกันลูกเอ้ย มาอยู่แค่นี้กูรักเสมอเหมือนกับลูก อย่าน้อยเนื้อต่ำใจลูกเอ้ย ครับ ก่อนอื่นผมนายยอดทองครับ ทำความสวัสดียายรำพึงก่อนครับ หวัดดีแหละลูก ครับ ว้า ดังครุบเลยนะ ไอ้ทองอันมันมาอยู่แค่นี้มันคนยันคนรู้จักทำงานนะ แต่พอเหล้าเข้าปากแล้วไม่แวะเรือน แล้วชอบนักหนากับรถเครื่อง ให้พอได้เก้รถเครื่องแล้วมันบิดมายกมือไหว้ มันบิดแม่เกยเกยไม่ออก ใช่ แต่ว่าวันนี้เหยียบจี้เด้ ไม่รู้ปันปลือ โอ้ พอดีวันนี้รถเสียอยู่ร้านซ่อมครับ โอ้ รถเสียลูก ครับ อยู่ร้านซ่อมครับ โอ้ พันธุ์เพื่อลูกรถ โอ้ พอดีเบรกสะบัดคลาตช์เสีย เอ๊ะ ถ้าวันเกียร์หลุด เครื่องสะดุด เพลาหักสลักหาย หัวเทียนหางยางแขวบแนบตาย ได้ไม่จ่ายไขว่ไม่ชาติสตาร์ทพัง รถมึงจุดว่ากูวะ หวัดดีครับยายรำพึง หวัดดีแหละลูกไอ้แก้ว Good morning, lady and gentlemen. ว้า มาแรงวังนี้นะ เอา กูแรงได้ภาษาอังกฤษวังนี้ โอ้ แรงได้ภาษาอังกฤษวังนี้ เออ คุยไม่ได้คุย อุ้ยยะ แรงได้จริง แรงได้จริง ภาษาอังกฤษกูวังนี้จับปุ๊ดเลย เพิ่งไปเรียนมาสดๆ ร้อนๆ ร้อนวิชาอยู่นี่กู ปะ บูแขตายผ่อน มึงลองถามมันนิดได้จอง ภาษาอังกฤษได้เป็น ได้เพ่ กูถามมาเลยภาษาอังกฤษ ภาษาอังกฤษถ้าสมมุติว่า กล้วยไม้ ออร์คิด ว้า ภาษาอังกฤษถ้าสมมุติว่ากล้วยไม้ ออร์คิด กล้วยไม้ ออร์คิด อาหารเรียกน้ำย่อย ออเดิร์ฟ กล้วยไม้ ออร์คิด อาหารเรียกน้ำย่อย ออเดิร์ฟ ถ้าเครื่องดื่ม ออเลี้ยง ผักหน่อ ออดิบ ผักหน่อ ออดิบ ถ้าคนหญิงเที่ยวกับคนชายหลายคน ออรอ ภาษาอังกฤษถ้าสมมุติว่ายิ้ม สไมล์ ยิ้ม สไมล์ ท้องฟ้า สกาย ซิปไม่รูดที ยื่นดอลลาร์ ภาษาอังกฤษถ้าสมมุติว่า ต้นไม้ ทรี ต้นไม้ ทรี สะกดว่าพลือ TREE ทรี ต้นไม้ ทรี ต้นยางพารา ดับเบิลทรี ต้นยางพารา ดับเบิลทรี ถ้าจ้างคนตัดยางพารา หกสี่ โอ้เจ๋งนะ ถ้าจ้างคนตัดยางพารา หกสี่ โอ้ ถ้าจ้างคนตัดยางพารา หกสี่ เออ หกสี่ โอ้ ถ้าคนตัดยางพารานิสัยไม่ค่อยดี ทำแผนหก ทำขี้ 14 โอ้ ผ่านเว้ย เออ มาทัน มาทัน ภาษาอังกฤษถ้าสมมุติว่าสีเหลือง เยลโล่ สีเหลือง เยลโล่ ลูกม่วง แมงโก้ พ่อลูกโป แม่ลูกพายโป ย่าเมียโป มึงหลานโป ลูกมึงหลิ้นโป โอ้ มันจะมันยากหนูเว้ย ภาษาอังกฤษถ้าสมมุติว่าสินค้าออก เอ็กพอร์ต สินค้าออก เอ็กพอร์ต สินค้าเข้า อิมพอร์ต หนังสือเดินทาง พาสปอร์ต หนังสือเดินทาง พาสปอร์ต อาหารไทย ผัดตับ อาหารไทย ผัดตับ อาหารจีน ผัดไส้หมู อาหารคนจน ผัดลูกเขือ อาหารโบเมา ผัดให้เป็นตากินได้เป๊ะ ป้อ แม่งกราว กูยอมรับ เจ๋ง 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 ไอ้โต ภาษาอังกฤษถ้าสมมุติว่า ผู้หญิง เกิร์ล ผู้หญิง เกิร์ล ฟุตบอลโลก Football of the World กลับรถ ยูเทิร์น ไม่รถเดิน โอ้ ถ้าไปรถเพื่อน เดอะพลอย เดอะพลอย เออ เดอะพลอย ถ้ารถหมดมัน เดอะรุน ถ้ารุนแล้วเหนื่อย เดอะพิง ถ้ารุนแล้วไปพบปั๊ม เดอะเซ็น โอ้ ถ้าเซ็นแล้วไม่ตังค์ เดอะปริน โอ้ เอ๊ะ มาไม่เรื่องไรแรง ให้พอได้มาพบกันตึงไอ้สามตวนจัดไม่เรื่องไม่ราว แรงมากบ้านน้ำลาย แล้วไอ้ทองไอ้แก้วไอ้โตมันมาอยู่แค่นี้กันหลายปีแล้วลูกเออ โซ่ไม่คิดถึงลูก คิดถึงเมียบ้างเหรอลูก โอ้ ถ้ายายแหลงถึงเรื่องเมียผม ตึงไม่ต้องแหลงเลยครับ รอยอะลูก โอ้ เมียผมสุดยอด นี่ผมไม่ใช่แหลงเข้าข้างตัวเอง เมียผมในผืนปฐพีนี้ไม่มีใครสู้ได้ เมียมึงครับ เมียผมในผืนปฐพีนี้ไม่มีใครสู้ได้ ในเมียมึงแกงเปลือลูก เมียผม ยาง 200 ผืน ตัดเองทุกเช้า ตัดคนเดียว ตัดคนเดียว หมาไม่เคยตัด มาใช่ คนหญิงเอวบางๆ ร่างน้อยๆ ยาง 200 ผืน ตัดเองทุกเช้า ตัดวันเดียวเสร็จ ไม่จ้างใครตัด มาใช่ ถึงไม่ใช่ก็ใกล้เคียงเลยวะ ปะ แล้วมึงอะลูกไอ้แก้ว เมียผมแข็งกว่าเมียไอ้ตรอง ในเมียมึงแกงเปลือลูก เมียผม พร้าว 3,000 หน่วย รีดเองคนเดียว นาน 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 รีดวันเดียวเสร็จ ไม่จ้างใครรีด มาใช่ คนหญิงผีอะไรแก พร้าว 3,000 หน่วย รีดเองคนเดียว รีดวันเดียวเสร็จ ไม่จ้างใครรีด มาใช่ ถึงไม่ใช่ก็ใกล้เคียงเลยวะ แล้วเมียมึงอะลูกไอ้โต เมียผมแข็งที่สุดในโลก แข็งกว่าของไอ้ตรองของไอ้แก้วแล้ว ในเมียมึงแกงเปลือ เมียกู เกิดลูกทั้งวันได้ มาใช่ คนผีอะไรแกเกิดลูกทั้งวันได้ เออ มาใช่ คนผีอะไรแกเกิดลูกทั้งวันได้ มาใช่ ถึงไม่ใช่ก็ใกล้เคียง อย่าไปเคียงไอ้ตรองเอ้ย ใช่อะ ของมันใกล้เคียงกว่าเพื่อน ห่างไม่เกิน 1 นิ้ว แม่งพอแล้วกูยันตรงก็ แล้วไอ้โตอันเสียงว่ามาอยู่แค่นี้รบกับเมียมา กับเนี่ยผมเว้นวรรคการเมียแล้ว วะ ก็มีแต่เว้นวรรคการเมือง มันเพื่อเว้นวรรคการเมีย เอาเลิกกันชั่วคราวเลย เอา เลิกกันชั่วคราว เออ โอ้ แน่มปันเพื่อ เกลียดนี่ เกลียดเมีย เออ ซอยอะ รบกันที่ตายโหง รบกันที่ตายโหง เออ รบกันที่ตายโหง เดี๋ยวมันว่ามึง มันขี้ด่ามึง เออ ขี้ด่ากูแค่ตาย ขี้ด่าว่าเพื่อ ขี้ด่าว่ากูอันได้แต่เมาทั้งวัน ไม่ช่วยทำมาหากิน ไม่ช่วยทำมาหากิน ไม่ช่วยหางานทำ ไม่ช่วยทำงานทำการ ได้แต่เมาทั้งวัน เดี๋ยวเมียมึงทำอะไรอะ ขายแกงถุง เที่ยวแบกแกงถุงขายตามตลาดนัด โอ้ อัน เออ ทีนี้มึงอะ ไอ้กูอันเมาทั้งวันก็จริงแหละ แต่กูต้องตัดยางก่อนกินข้าวทุกวันตุ๊ วะ ตัดยางแก่สวนนู ไม่ ตัดยางแก่แกงถุงเมียกูเด้ ว้าว แหมคราวนะ อุตส่าห์ควัก เออ แล้วนี่ความหวังของครอบครัวตั้งอยู่แก่ไอ้กาหนึ่งแล้ว ไอ้กาน้องนี่ไม่ต้องไปแหลงตึง เออ อย่าไปแหลงตึงกายเปรตนู ช่วยทำงานน้องมั่งตายกาน้อง น้องเหนื่อยโรไม้ลายกาน้อง ไอ้ทอง มึงได้มาอยู่กินบ้านกู มึงน่าจะพอใจแล้วนะไอ้ทอง เรียกอ้ายนะ เย็ดแม่กูแก่คราวผมมึงอัน ไม่ช่วยทำงานทำการ น้องพึดจัดเปรต ไม่เกี่ยว กูบอกว่าอย่าเสือก เด้ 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 เย็ดผม อย่าเสือก อย่าเสือก เด้ เย็ดผม อย่าเสือก ไม่ใช่วิทยุมือถือลุงไม้นะ เย็ดผม กูเสียบลูกเดือกขาดเลย ชาติไม่มีโรเรือง เออ ไม่มีโรเรือง ขาดทุนเลย เย็ดแม่ม แหลงอิดแหลงอุยไม่ได้ก็เลว เพื่อมึงไอ้กาน้อง ไอ้มึงอย่าไปรบมันตา ชาติเวทหน้าเนี่ยแกเวทแล้ว นี่แหละเขาเรียกว่าพ่อแม่ตามใจลูก พ่อแม่รังแกฉัน นี่แหละปันนี้เลย ยายรำพึงนี่ เออ แล้วตามใจแค่ตาย ตามใจกับลูก มันธรรมดาตรงเออ พ่อแม่วางนี่ตามใจกับลูก เออ ตามใจกับลูก พ่อแม่วางนี่เลี้ยงลูก กูยอมรับ ยอมรับ เออ อันมึงเลย ลูกต้องการอะไร พ่อแม่ต้องซื้อให้ ลูกต้องการอะไร พ่อแม่ซื้อให้ เออ แล้วลูกมีความต้องการคลักๆ ต้องการนู่น ต้องการนี่ ต้องการนั่น โอ้ คลักๆ คลักๆ เออ ขึ้นโรงเรียน พ่อไม่ซื้อรถเครื่องให้ แม่ไม่ซื้อรถเครื่องให้ ประท้วงไม่ไปโรงเรียนมึงเล ประท้วงไม่ไปโรงเรียน เออ แล้ว โอ้ ความต้องการคลักๆ แล้วสิ่งอำนวยความสะดวก โอ้ เต็มไปหมด แล้ววางนี้อะไรหลาย แกว่าเด็กวัยรุ่นเขาชอบซื้อใช้พกเป็นส่วนตัว อะไรแล้วแกว่ามันเป็นรูป มันเป็นทรง แกว่าแบนๆ ทรงสี่เหลี่ยมแบนๆ นะ แกเงี้ย ทีนี้มันเข้าอินเทอร์เน็ตได้แหละ ตึงมันโทรศัพท์ได้กันละ อะไรเขาเรียกอะไรแล้ว อะไรดอกขี้เหล็ก ไฮแพค เออ อันแหละ เก็ดแม่มดอกขี้เหล็กวะ เรียกไม่ถูกแล้วกู โอ้ ไฮแพค เออ กูยังอยู่กันเลยเครื่องนึง อุ้ยยะ ยังอยู่กัน เออ กูซื้อเครื่องนึง เออ ได้ไฮแพคนั่นเครื่องนึง วันๆ ไม่ต้องทำอะไรเลย ใช่อะ นั่งเล่นแต่เฟซบุ๊ก เฟซบุ๊ก เออ อันแหละ แหม เรียกไม่ถูกเลยกู โอ้ ไม่ใช่เฟซบุ๊กนะ เออ เฟซบุ๊ก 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 เออ แล้วเนี่ยกูเห็นแล้ว ยายรำพึงนี่ตามใจลูก เติ้นตามใจลูก ตามใจไอ้ขนอง ไอ้ขนองเลิกเลวอันยาย ฮะ ถึงทีนี้ต้องมาคิดเสียกันว่าไอ้ขนองนี่เสียคนเพราะเติ้น ตามใจลูกทุกอย่าง ตามใจลูก เหี่ยวอะไรได้เพน นี่แหละก็ว่าแล้วไอ้แก้วรักวัวให้ผูก รักลูกไม่ตี แต่คนบ้านเราไม่ตีกับลูก ไม่ตี ลูกขึ้นโรงเรียนบางคนให้ปกครูตีลูก โกรธแค่ตาย โกรธครู หัน เออ หลับปลาคุมข้าวไปโรงเรียน แบกเบอร์หูปลา ได้เหล้าขาวสักกึ๊บ ไปถึงด่าครู ว่าเสียเซลไงสิ โลกูว่าเสียทีเซล เมาไป เมาไป โตก็พ่อแม่อันเดินออกจากห้อง ตึงเด็กมันเสียอนาคตเลยตามใจลูกผิดๆ รักวัวให้ผูก รักลูกให้ตี รักวัวให้ผูก รักลูกให้ตี ไม่ตีก็ได้กับลูก ครูตีก็อย่าให้ตี ว่าทำเพื่อ ว่าให้เพื่อนควันว่าเนี่ย เนี่ยผมเชียงตึง เชียงตึงได้รู้สึก โอ้ย โตแรงร้อย แรงร้อยเลยกูลงซ้อซ้อต่อเช้า ว้า ไม่ทันแล้วโตเออ อีลงซ้อซ้อต่อเช้า เออ ก็ได้นายกคนใหม่แล้วไอ้ปี้เออ ได้นายกคนใหม่แล้ว เออ แล้วไม่มีติดตามข่าวสารไรพุดหลายบาทหลวงกัน ได้แต่กินชาติไม่มีรู้เรื่อง ก็ได้นายกคนใหม่แล้ว เออ ได้นายกคนใหม่แล้ว เออ มึงรู้ไหมชื่ออะไร ไม่ใช่มันรู้ ไม่ใช่มันรู้นะ เออ ไม่ใช่มันรู้ชื่ออะไร แล้วมึงอะรู้ไหม กูก็ไม่ใช่รู้ อ๋อ เกิดแม่มคราวนึง เออ นี่ก็ได้นายกคนใหม่แล้วนะ เออ เสียงว่าเป็นผู้หญิงเหรอวะ เออ เป็นผู้หญิง ชื่ออะไรแล้ว นึกเอาตากูขี้คร้านบอกเลย โบนัก ไม่มีติดตามข่าวสารพุด ชื่ออะไรอะ ชื่ออะไรแล้ว มันติดอยู่ปลายปากเดียวนี่ ติดอยู่อิดเดียวแล้วนี่ อ๋อ อะไรวะ ชื่ออะไร ชื่ออะไร เร็วๆ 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 นึกให้ออกดิ ชื่ออะไรแล้ว ไอ้แก้ว ชื่ออะไรแล้ว แกว่า แกรอไปอาบน้ำคลองอะ ทีนี้พอเราไปอาบน้ำคลองตึง เราไปอาบน้ำคลองตึง ทีแกว่าน้ำมันเปื้อน น้ำมันเขียวปัดๆ น้ำมันเขียวปัดๆ เออ ทีแกว่าน้ำมันเขียวปัดๆ เขียว แกว่าเราไม่อาจลงไปอัน แกเราไม่อาจลงไปอาบมัน ซอยอะ พอลงไปตึงมันจมเพือ จมเพือ ไอ้ร้อยอะ ยิงลึก ว้า ยิงลัก ปอมยิงลึกวะ อย่าร้อยจริงไอ้โตเรา ซอยอะ กูช่วยหัวเราะพ่อลุงหนูที เออ แกรวนตั้งแต่อฤๅษีนู่น รวนตั้งแต่อฤๅษี เออ ปกวอฤๅษีได้สักพัก เออ สี่สี่สองเซ็ง สองเซ็ง สองเซ็ง อัน เออ ให้ก็ร้องพ่อลุงนะ ให้ผมได้เล่นหนังกันสักคืนนะครับ ขอเวลาตรงนี้ อย่าแถวด่วนหนังนะครับ เอ็นดูผมนะ ให้ผมพอได้เล่นหนังกัน ให้พ่อแม่พี่น้องเขาได้เล่นนะครับ เดี๋ยวพ่อแม่พี่น้องเขาอีดังผมนะครับ พอเล่นแรงติดแรงกุกกุกกักกักตึงนะครับ ขอร้องนะนะ เรียกพี่ก็ได้นะครับ แม่ แม่ ใช่แล้วล่ะลูก วันนี้ผมมีข่าวดีมาบอกแม่ ข่าวดีเลยลูก ขอเงินแม่ 200 อันนี้ข่าวดีของมึง ปัดเพื่อลูก แกขอ 200 แล้ววันนี้ เออ ในเมืองเขาเปิดรับสมัครพนักงานเข้าทำงานบริษัทนะแม่ ผมอยากจะขอเงินแม่ 200 บาทเพื่อไปวิ่งเต้นรวบรวมหลักฐาน ผมจะไปสมัครงาน มึงไม่ต้องมาเท็จ แลกว่า 300 วันนี้ 200 แล้ว ปะโถแม่ครับ 200 บาท กูไม่มี ไม่มีก็หยิบยืมใครก็สิ กูยืมใครเหรอ ก่อนแกกูยืมได้กูกางก็เม็ดแล้ว พี่ครับ ผมยัง 150 พอไหม พี่ยืมก่อนเนาะ พี่ได้เข้าทำงานครอบครัวสบายขึ้นนะน้อง ครับ เอาไปเลยครับพี่ ขอบใจ ไปแล้ว ไปแล้ว ไปสดน้ำถมแล้ว ไปสด 4 คูณ 100 แล้ว ไปสด 11 คูณ 100 แล้ว ไปสดเบิ้ลคูณ 100 แล้ว ไอ้เว้ย ยาวเบิ้ลคูณ 100 ไอ้ปั้นแกมันใช้รถควายอะไรเบิ้ลคูณ 100 โอ้ แกมันใช้ ไอ้ใช้รถควายกัน เออ กินก็ไปวางตังพุงเลย อ้อ เสียดมาทัน ไปแล้ว ไปรำวงปลานูแล้ว ไอ้ร้อยอะ ไม่รู้เห็นปลานูเถื่อนอยู่ด้วย นุกน่าน นุกน่านวันนี้ มาโอ้ระทบมากมายคลักคลัก แม่ครับ วันนี้ผมไปไถนา อ๋อ มึงอีไปไถนาลูก ครับแม่ แต่แม่ไม่ต้องหุงข้าวก่อน โอ้ จอปานให้ผม ผมหิวข้าวแล้วผมจะมาบ้าน เออ หิวข้าวแล้วกลับบ้านลูกนะ แม่หุงข้าวไว้รอท่า กูแรงมากก็ไม่ได้ เด็กมันเกลียดกูแก่แล้ว เออ ไปเถอะนะ เออ ไปเถอะลูก เออ ไปทำงาน ไปทำมาหากิน พี่ทองครับ ผมขอร้องนะพี่นะ อย่าแถวรบกันเลย ไม่ใช่รบกับ พูดกัน ก็เป็นการทะเลาะครับ เดี๋ยวคนข้างบ้านเขาจะแหวหูควังและเขาจะเข้าใจผิดไปต่างๆ นานา เพราะเราคนจนแล้วนี่พี่ต้องเจียม เดี๋ยวคนข้างบ้านเขาจะเข้าใจผิดว่าบ้านนี้กับข้าวไม่พอจะกิน ข้าวไม่พออีกิน จะต้องรบคบกันเรื่องกิน มันบัดสี่คนพี่เออ ทีนี้วันนี้น้องอีไปไถนา ครับพี่ โอ้ ได้เนาะ แล้วในการไปไถนาในวันนี้ พี่นายยอดทองขออาสาเป็นกองหน้า ไอ้ทองเป็นกองหน้า กูเป็นกองหนุน ไอ้แก้วเป็นกองหนุน กูเป็นกองจำปาดา กองจำปาดาแกนั้นมันยักษ์ กองหนุนยักษ์ ไอ้กองจำปาดาไม่มีถือ ขาดทุนจริงไอ้พี่กัน อย่าไปม่วมจำขาดทุน เออ ขาดทุนอยู่ปานนั้นแหละ แล้ววันๆ แรงแต่เรื่องกิน แล้วกับกองกินแล้วจบดีเจ็ดผมแล้วกิน แรงแต่เรื่องกินสิ่งเดียว แรงเรื่องกินสิ่งเดียว หรือกูกินได้หลายสิ่ง นี่ป่านนี้ได้ร้อยได้ลิ้นหมูนายแก้ว ได้ลิ้นหมู เออ ถ้าไม่ได้ลิ้นหมูก็ได้ลิ้นหัว กำเปลือยางเลย ยาง เออ ยางเสร็จตำน้ำจิ้มก็เรียบร้อย อร่อย อร่อย สวยอ่ะ เหนื่อยเลย อัน เออ ชาติมาทาน กินได้เป็น กินได้เป้ กูลิ้นหมูลิ้นวัว แล้วลิ้นนัวกินไหม ลิ้นไร ลิ้นชัก กินไหมครับลิ้นชัก ไม่กินครับ ย่อยยากครับ ลิ้นชักอันไว้ผมมึงอันกิน โอ้ย ยัดแม่ ไอ้ร้อยด่าคนสุด โอ้ มึงไม่เห็นไอ้คอนเสิร์ต เวทีคอนเสิร์ตตั้งเท้ายาว นั่งร้อยเล่นคอนเสิร์ต ดูราคอนเสิร์ตเลยโจเท้ายาว นี่คนกูด่าคอนเสิร์ตมั้งเลย ปะ มึงอย่าไปมั่วใจตรง ไอ้โจนี่มันขาดทุน ฮัน เออ มันจะมันตึงปุ๋ยหลายปีนี่ ฮัน เออ มันจะมันเต็มตุ้ง เดี๋ยวขาดทุนตั้งปี ขอบกายปีนี่ ขอบกายโท เออ ไม่ขาดทุนเปลือ ไม่ขาดทุนเปลือ มึงลองกินแลวันนั้นหัวเช้า กูให้ลูกกูไปขอขี้ปลามาใส่ต้มไก่ พอวันเย็นมันให้ลูกมันมาขอไก่ไปใส่ต้มขี้ปลามึงแหละ เหตุผลมันไม่ขาดทุนเปลือกู อัน เออ หลายจริง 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 อันมึงลองคิดแล โจ้โจกเหลืองกูเป็นพยานให้มันหลุด เหตุผลบอกกูโจกเหลืองไอ้โจ้เป็นพยานกูติดร่างพรามพล เอาหน่อยปันเปลือ ไอ้โจ้แล้วก็ไปลักเป็ดก็ ไปลักเป็ด เออ ทีนี้พอลักเป็ดก็จับติดเลย เป็ดเขากำลังเคย ไอ้โจ้ลักปาไปต้ม ทีนี้เขาจับติด ทีนี้พอเขาจับติด ถึงเขาหาพยานเลย ไอ้โจ้ก็ปากูไป ปามึงไป เออ ทีนี้ไปถึงศาลตามนายแก้ว โปรดให้การไปตามความเป็นจริง ว่าเป็ดตัวนี้เป็นของนายโถไหม มึงว่าเปลือ กว่าศาลที่เคารพ ผมเป็นพยานได้ ว่าเป็ดตัวนี้เป็นของนายโถจริง เพราะผมเห็นเป็ดตัวนี้มาตั้งแต่สมัยยังเป็นลูกเป็ดครับ ศาลว่าเปลือ ศาลว่าพยานมีน้ำหนักยกฟ้อง ไอ้โถหลุด ไอ้โถหลุด ทีนี้พออยู่ได้สัก 2 เดือนได้กูโจกเหลือง ใช่อะ กูไปลักปืนลูกซองยาวก็ มึงไปลักปืนลูกซองยาวก็ เออ ทีนี้เขาจับติด พอเขาจับติดถึงเขาให้กูหาพยาน ให้มึงหาพยาน เออ กูก็ขี่มาที่ป่าไกล กูปาไอ้โจ้ไป ปาไอ้โจ้ เออ ทีนี้ไปถึงศาลตามนายโถ โปรดให้การไปตามความเป็นจริง ว่าปืนลูกซองยาวกระบอกนี้เป็นของนายแก้วไหม ไอ้โถว่าเปลือ ไอ้โถว่าศาลที่เคารพ ผมเป็นพยานได้ ว่าปืนลูกซองยาวกระบอกนี้เป็นของนายแก้วจริง เพราะผมเห็นปืนลูกซองยาวกระบอกนี้มาตั้งแต่สมัยยังเป็นลูกซองสั้นครับ ว้าว อ้าว กล่าวนะ เปลือวะ ไม่โรบามัน ปัดเปลือไอ้โจ้ โทษ ขอโทษอย่างแรง ปัดเปลือวะ กูก็ใจนึกว่าปืนนั้นนี่เหมือนกับเป็ดหนูเลย อ้าว เหตุผลแหละปืนกับเป็ดมันคนเรื่องกัน ชาติบ้าจริงแล้ว ขาดทุนนี่ ขาดทุนไม่ปันเพื่อนนี่ก็ว่าแล้ว เหตุผลว่าแต่กูขาดทุนแล้วมึงไงทอง กูไม่ขาดทุนเลย ไม่ขาดทุนเลย ใช่ไอ้โจ้ อันวันนั้นไอ้ทองก็ไม่รู้ได้ตังค์มาแต่ไหน ซื้อรถเครื่องกูรถยานยนต์ ไอ้ทองนี่ เออ โอ้ ตกเบอร์ 20 บาท ตกเบอร์ เออ ดาวมีโอเลยกูเบิ้ล ดาวมีโอ เออ ทีนี้ออกจากร้านขี้พลาดเข้าบ้าน ทีนี้โบ้เพื่อนๆ ทีมงานเคยชนมั่งวัวชนมั่งหนังร้านน้ำชาข้างถนนเนี่ย ทีนี้พอกูป้านตุกูโกเลย มึงว่าเปลือก เว้ย ใครรู้จักมีโอบ้างเว้ย กูเจ็ดไปเฮ้ยไป พอสักพักกูกลับมาแล้ว ว่าเอ้ย ใครรู้จักมีโอบ้างเว้ย ว่าเขาด่ากูรถยานยนต์ เขาว่าเปลือก เขาว่าเด้อ เหตุผมได้ซื้อรถเครื่องกันไม่กูรถยานยนต์เลยเด้อ ไม่ตายโหงเสียวะ โอ้ย แข่งมึงแข่งกู ทีเนี้ยพอสักพักกูกลับมาแล้ว ว่าเอ้ย ใครรู้จักมีโอบ้างเว้ย ปลุงลงกู โจ๊กกำแข็งตามารุมกันแล้ว ทีนี้กวนไปเลยก็โอ้ มั่งก็ยิ้ม มั่งก็โอ้ มั่ง แต่ก็เขามาช่วยกันยกกันเลย เพราะทีมงานพีน ทีนี้พอยกกูขึ้นจากกูเสร็จ ตึงก็ตามกูเลย ตามว่าเปลือ ตามว่าใส่แกโอรถเย้ย แกอืดเย้ย แกตามเย้ย กูว่าแกกูตาม ไม่ใช่กูอืดโย ไม่ใช่กูรถแล้ว แต่กูตามเลย ถ้าใครรู้จักกันเบรกมันอยู่ไหนนี่ ว้าว ซอยเอาวะ เหตุผลตั้งแต่ออกจากร้านมาไม่ได้หยุดทีอะกู ปัดรัว เบรกไม่ปอบหม้อคราวนึง ชาติเวทนาโบจริงกูแล้ว ไม่ใช่แต่โตเลยนะ โบกูว่ามึงก็ไปตอนหนึ่งเลยนะจอง ชาติมีความสุขที่สุดนี่วันนี้ มาเล่นให้พ่อแม่พี่น้องชาวเมืองนครศรีธรรมราชได้เลย โอ้ เพราะว่านายหนังคนชาววัง นายหนังนี่เด็กชาววัง ไม่ไกลไม่ไกลเท่าใด โอ้ อันนี้ เอ๊ะ นี่อายุแค่ นายหนังอยู่ตำบลไร ตำบลละอาย โอ้ ตำบลละอาย ครับ แต่ว่าตอนนี้ไปเรียนอยู่แค่ราชภัฏสุราษฎร์ โอ้ ราชภัฏสุราษฎร์ ครับผม ปะ เสียมาต้านเว้ย ร้องเพลงสักเพลงไอ้ตอง นะ เดี๋ยวก็เดี๋ยวคนมายืนเอิงแลข้างโรงเขาอยากให้นายหนังร้องเพลงลาว นะ จัดให้เขาสักเพลงไอ้ตอง เดี๋ยวเพลงวังนี้ดังร้อยๆ เพลงวังนี้ ตามใจเพลงวังนี้ เพลงแรกแต่ก่อนก็ โอ้ เพราะเพราะทั้งเพลง เพราะเพราะทั้งเพลง เพลงแรกแต่ก่อนมึงน่าเละ มึงน่าควังเกจัก เพลงแรกแต่ก่อนก็น่าควัง น้องมาเฮอของแพง แสงสีสัน นึกถึงวันพี่สางมั่งน้องนา จริงจักปรุงกุ้งแห้ง แกงพุงปลา ลืมหัวข่า ชายน้ำลายำหัวเถือ โอ้ย เพลงแต่แรกน่าควัง เพลงแรกก่อนน่าควัง จัดให้เขาสักเพลงไอ้ตอง นะ เอาเพลงไรดี เพลงพรือมั่งวังนี้นะ ของเอกชัย ศรีวิชัย ได้ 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 เดี๋ยวจัดให้ ตบมือให้นายหนังทีสิครับ ขอบคุณมากครับ เดี๋ยวกูไปเอาไมค์มาให้ ปะ ไปเอาไมค์มานะ โอ้ ไม่เคยอะ ไม่ลุงไม้ โอ้ มึงตาม มึงอาจจะรู้แหละ มึงไอ้ตองว่าไม่เคยอะ แล้วให้กูรู้พรือแล้ว ว่าไม่ลุงไม้ มึงแลแกนี่ นี่ แลแกผมไม่ นี่ โอ้ เย็ดแม่ม ปล้ำบ่อยได้ถูกสัตว์เนี่ยพี่เอ้ย เอาจัดให้เลยครับ สักเพลง อาจารย์นักดนตรีครับ เป็นไม้ จะแต่งกับน้องอยู่คลองชมชาย อยู่ที่ปากใต้ทำสวนปลูกยาง ตัวพี่ยังรักน้องรักรึง ยังซาบยังซึ้ง ครั้งย้อนไขบึงกันแถวหัวท่ง พี่จากบ้านไปด้วยใจสลายเพราะน้อง ยังไร้คู่ยังอยู่แรงรอง หัวใจยังปองแต่น้องสามวัย ถ้าพลันพลือกาแล้งกันมา พี่ไม่หวนลืมความหลัง รักไม่จางไปจากหัวใจ พี่คงโชคดี ถ้าว่าว่างนี้ตัวน้องเป็นไม้ จะแต่งกับน้องอยู่คลองชมชาย อยู่ที่ปากใต้ทำสวนปลูกยาง ร้อย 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 เฮ้ย แต่กูไม่เคยร้อยเท่าใด ปะ ใช่แล้วหลายโจ้ มึงจะไม่ร้อยเท่าใดแล้วกับเพลงลูกทุ่ง กูไม่ชอบเพลงลูกทุ่ง ใช่อะ กูชอบเพลงเพื่อชีวิต มึงนี่ เออ ยิ่งเพลงบ่าวีแล้วกูชอบ เพลงบ่าวีชุดใหม่น่าควังอีตาย จังหวะร้อย ในร้องร้องไงที่ มา เรามา เรามาเย้ากัน ฮะ จะปะตะปะโต ฮะ to love to love to go to love to love go โอเค ฮะ เรามา เรามาเย้ากัน ฮะ เรามา เรามา ฮะ โอ ฮะ to love to love to go to love to love to go ไอ้แรกกูควังไม่โตก กูก็ไม่ใช่ควังโตก อ๋อ แม่มคราวนึง ไม่โตกเพลงไง แต่กูควังไม่โตกนิดเดียว ควังโตกแต่ โฮ โฮ นั่นแหละ เฮ้ย เพลงนี้นายโบ้เลี้ยงหัว ใช่อะ เวลาหยิกหัวเข้าคอ โฮ ร้อย เพลงของพี่บ่าวี เพลงของพี่บ่าวี เฮ้ย แต่เพลงบ่าวีกูตั้งใจ ตั้งเป็นสัญญากับตัวเองไว้แล้ว ใช่อะ เพลงบ่าวีนี่กูจะไม่ร้องอีกต่อไปในชีวิต เพลงบ่าวีมึงจะไม่ร้องต่อไปในชีวิต เออ ใช่อะ ร้องตะปี้เลย ว่าร้องไปก็ไม่มีประโยชน์ เออ เหตุผมร้องตะปี้เลย ร้องไปไม่มีประโยชน์ เพรีย ไม่มีประโยชน์ ลูกไม่มีประโยชน์ เพรีย มึงตบกูไอ้ทอง กูถามว่ามึงตบกูไอ้ทอง เออ แล้วมีปัญหาเหรอ ถ้าแน่จริงตบเลย ถ้าแน่จริงตบเลย อย่าท้า ไม่ได้ท้า ตบเลย เพรีย พอพูดอะไรไม่พอใจก็ตบเอาตีเอา ไม่ถงไม่ถามเรื่องสุขภาพสักคำ โอ้ แล้วมึงไปทำมันเฉย มึงไปตบมันเฉย มึงไปทำมันเฉยได้ตรง ทำแล้วรู้สึกบายใจ วันสุดท้ายจะได้ไม่เป็นภาระของลูกหลาน โอ้เจ้าแม่ รับมุกกันดีเลยไอ้จ้องพี่นี่ เออ เพลงว่างนี้ดังร้อยๆ เออ เดี๋ยวนี้กูชอบอยู่เพลงหนึ่ง เพลงอะไรอะ ลูกเทวดา วะ นี่กูแต่งไว้กันเลยเพลงหนึ่ง เพลงอะไรมึงแต่ง ลูกสามดา ลูกสามดา เออ ในลองร้องเลยที เอ้ย ลูกเทวดา ไอ้ลูกหมาเหยียดแม่ หนังสือไม่เคยแลปล้ำแต่เที่ยว พออยู่บ้านคนเดียวชวนเพื่อนมาสอดน้ำท่อม ให้พอได้กินน้ำท่อมเดินหัวค่อม งานไม่ทำ ไอ้ลูกเลวลูกระยำ ไอ้ลูกคำลูกคูณ ลูกชายคนนี้ตอนนี้มันเหลือเหตุ ทำตัวเหมือนเปรตเที่ยวงานไม่ทำ คุยแต่โทรศัพท์ ขับแต่รถเครื่องใช้เงินกาเปลืองทำเรื่องทุกงาน เปรียวยางไม่ตัด อาณาจัดการ เคารพแต่แม่พลอยน้ำดอกคีรี ไอ้ลูกเทวดาของแม่ แตวระ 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 แตว แตวระ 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 แตว ว้าว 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 ร้อย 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 แต่เพลงลูกเทวดานี่สู้เพลงหนูไม่ได้ เพลงอะไรอะ ที่เธอเดินเข้ามาทักเพราะฉันน่ารักชิมิชิมิ ว้า เธอถามว่าหนักกี่โล เธอถามว่าหนักกี่โล อยากได้เบอร์โทรชิมิชิมิ ว้า อย่าร้อยนะ พี่ว่าที่เธอโค้งโค้ง พี่ว่าที่เธอโค้งโค้ง อยากให้พี่คลำโบงชิมิชิมิ อุบาทว์ คนสวยเอวบางร่างต่ำ คนสวยเอวบางร่างต่ำ พี่อยากจะคลำ คลำไหนคลำฮี โอ้ ร้อยเว้ยตู้ ไหนร้องชมกูสักทีที พี่ทองก็หล่อไม่น้อย พี่ทองก็หล่อไม่น้อย ไอ้นี่ขนหมอยชิมิชิมิ แหม กูแทงตาย ดังร้อยๆ เพลงวังนี้ แล้วนี่กูชอบกันอยู่เพลง เพลงอะไร เพลงตับ เพลงกินตับ เพลงกินตับ หายร้อย ไหนลองร้องไอ้ที ของกูเพลงกินตับเวอร์ชัน 2 ร้องไอ้ที ไปตีหม้อกันไหม ก็ว่าไปเที่ยวกันไหม ของกูเวอร์ชัน 2 ละ ร้องเลยที ไปตีหม้อกันไหม ไป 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 จะไปก็รีบไป ไปเลย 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 ไปตีหม้อให้ใครตาย ไปไหม ไปไหม ลุงไม้ อ้าว ไปไหมครับลุงไม้ เฮ้อ เฮ้อ ตับหมู ตับวัว ตับควาย กินแล้วใครตาย ชิมิ ชิมิ อ้อ พอ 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 กูจะนั่งขวางคราวนึงกันแล้ว ร้อย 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 เฮ้ย แล้วนี่กูชอบอยู่กันเลยเพลงหนึ่ง เพลงอะไรมึงชอบ นี่ที่กูชูมัด ไอ้ร้อย เพลงของพี่เบิร์ด ไอ้ร้อยเขาว่า แล้วเป็นยูทูมัด ไม่ ไอ้นี่กูร้องไห้สำหรับแม่ค้าที่ขายลูกต๊อ ขายต๊อ ขายต๊อ ไปถึงชูให้คนซื้อแล ร้องว่าพรือ นี่ที่กูชูมัด ชูขึ้นมาหนึ่งมัด สูซื้อไปผัดหรือซื้อไปแกง พาไปแบ่งกับแม่ยาย นี่ที่กูชูมัด ชูขึ้นมาหนึ่งมัด ไอ้นี่กูสัตว์ปลอไม้เม็ด ยังอยู่เต็ดกับสองตุ๊ด นี่ที่กูชูมัด โอ้ย เสียดมาทาน เพลงนั้นไม่ค่อยร้อย เพลงของพี่เบิร์ดไม่ค่อยร้อย เพลงดูร้อย เพลงอะไร ส้มลิงปิ้งค่ะ ส้มลิงปิ้งค่ะ ส้มลิงปิ้ง เช็คเรตติ้งไอ้พี่เอ้ย เหยียดแหม่มส้มลิงปิ้ง ขาดทุนจริง แต่ว่าเด้เพลงเด้ร้อยว่าเพื่อน กูยอมรับ เพลงร้อยร้อยว่าเพื่อน อ๋อ เพลงนี้ดังทางยูทูบ ดังทางอินเทอร์เน็ต กูเข้าไปเลย อ้ายา ร้อยเพลง นักร้องอยู่กับร้อย อัน เสียงดี เสียงไม่ดี เสียงมาดีไหม แต่ว่าดูท่าเต้นดูมันดี อันนี้ กูเข้าไปเลย พิมพ์เข้าไปเลย ว้าว ไอ้ มึงเชื่อไหม คนพิมพ์เข้าไปเลย ไปครึ่งประเทศเลย เท่าใดอ่ะ 6 ล้านกว่าคน โอ้ อันว่ามันแค่ล้นประเทศแล้วอันเบอร์ 6 ล้านกว่าคน แกทั้งประเทศแล้ว ทีเนี้ยกูเข้าไปแล 6 ล้านเดี๋ยวนะ เบอร์กูก็เบอร์เชียดไปล้านหนึ่งแล้วเว้ย แกพิมพ์เข้าไปแล ร้อย ไอ้ แล้วนักร้องใส่ชุดสีแดง ว้าย แล้วใส่เสื้อสายเดี่ยว แล้วนุ่งกางเกงนี่โชว์ขาอ่อนเรียบร้อย อันนี้ โอ้ ไหนลองร้องไอ้ที่เพลงไอ้ร้อยอะ เดี๋ยวกูไปใส่ชุดให้เหมือนอีกวันเดียว ว้า แม่ว่าแกลงทุนนะ เดี๋ยวคนอาจจะจำไม่ได้ว่าเพลงอะไร ออกมาได้แล้วแหละ โอ้ ยะ ร้อยเว้ย ไอ้โถเปลี่ยนไปเลย โอ้ย ยะ ไหนยกมือโชว์หนุ่มอีกที ไอ้ยะ แม่มร้อยเว้ย โอ้ แม่มหนุ่มเล่นปอกแดงได้สองวงนะ ไอ้ปนตีนัดเนียน เพลงไอ้ร้อย ไม่รู้เพลงโบไอ้ร้อยมัน ร้องเลยที่ไอ้โต เพลงไอ้ร้อย คันหูไม่รู้เป็นอะไร เอาแตงกวามาปั่นก็ไม่หาย คันจริงมันคันอยู่ข้างใน คันนี้ทีไรละไฟลุกทุกที พี่จ๋าหายาให้หนูหน่อย ไม่งั้นต้องคอยแควกอยู่อย่างนี้ ปั่นจนแห้งก็ยังคันอยู่ดี จะหลับจะนอนมันจี๊ดจ๊าดเหลือที คันนี้ทุกทีละขนลุกขนชัน คันหูไม่รู้เป็นอะไร เอาเสาไฟมาเขี่ยก็ไม่หาย คันจริงมันคันอยู่ข้างใน คันนี้ทีไรละไฟลุกทุกที พี่จ๋าหายาให้หนูหน่อย ไม่งั้นต้องคอยแควกอยู่อย่างนี้ จะกินจะฉีดก็ขอให้เป็นยาดี จะลองให้ฉีดยาสักห้าหกที ถ้ายาเขาดี หูดี โอ๊ย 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 คันหูไม่รู้เป็นอะไร เอาเหล็กยนต์มาเขี่ยก็ไม่หาย คันจริงมันคันอยู่ข้างใน คันหูทีไรละไฟลุกทุกที โอ๊ย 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 ไป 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 อุบาทว์จริงไอ้ปี้กัน ไปน้อง ไป ไป ไปทำมาหากินนะ ไปทำงานทำการ ไปไถนานะ อย่าเสียเวลา อย่าหนุกจนเพลิน ครับพี่ ไปครับพี่ ว่าในกาหนึ่งละแม่ แต่เช้าตรู่ ว่าในกาหนึ่งละแม่ แต่เช้าตรู่ จูงควายกูไปนา ตอนนี้บ่าแบกไถ ต้องแก้วโตไกลกล้า พากันไปตั้งค่าใหม่ของยาย ว่าตั้งไว้ที่ปลายนา ว่าตั้งค่าใหม่ของยาย แล้วตั้งไว้ที่ปลายนา ไม่หลับมา ปลายเดือน 4 ย่างเข้าเดือน 5 ยางพาราผลัดใบตอนแวว สงกรานต์ผ่านเลย ยังเฉยไม่มีวี่แวว หรือลืมสัญญาเสียแล้ว น้องแก้วเจ้าลืมอ้ายอุ่น ไปอยู่บางกอก หรือสาวบ้านนอก อีหลอกพี่บ่าว ไปอยู่เมืองฟ้า สากลาวหรือลืมพี่บ่าว เสียแล้วสาวนุ้ย บ้านนาคนพลอย ลองกองแทงดอกข้าวลุย ลมพัดโชยมาโรยๆ พี่คอยสาวนุ้ยอยู่หน้าที่เดิม คนที่ตกอยู่ในสถานภาพแบบนี้ ย่อมจะหนีจากความจนไปไม่พ้น วันนี้นายหนูนุ้ยกับนายเท่ง เขากำลังนั่งพูดคุยปรึกษาหารือกันอยู่ เนื้อหาสาระในการหารือจะเป็นอย่างไร ติดตามหาความเข้าใจต่อครับ เจ้าไม่คิดถึงคนอยู่หลัง อ้างว้าง โศกเศร้ากินข้าวไม่ได้ ลืมบัวบกหลกยกปลาสาย น้องลืมปู่ย่าตายาย ลืมแล้วปักษ์ใต้ดินแดนหลังลุ่ม สายลมพัดหนาว พี่นั่งนับดาว บนฟ้า วอนฝากลม ช่วยพัดพา ว่าคนบ้านนา นั้นยังมั่นคง ฝากเตือนใจสาว ให้รักเราจริงใจซื่อตรง ฝากรักแรงใจคอยส่ง เฝ้าพะวง เหมือนคนเพ้อฝัน ว่าเราสองคนแต่งหน้าจนกันนัด ต้องเที่ยวไปตัดฟืน ต้องเข็นขืนกับความจน แต่งหน้าจนเทศา ฟืนกะตัดเบ็ดกะตง เพราะเราประสงค์ให้ได้ปลา สัตว์กะล่าแล่นกะลัก ว่าปลือละเท่ง ก็เรามักพบแล่น ปะ ใช้ได้ ว่าล่าแล่นแล่นหลีกหลบ ไอ้เท่งหน้าลุบลงลุ่ม กลอนไรแกล่อลิงตังเพ เอานี่แหละก็เรียกว่ากลอนนายยศสกิจ เอาไอ้เท่งมึงวันเที่ยงเที่ยงไม่งานทำ มากับบทโต้กลอนกับกู ในกติกาว่าปรือ คือกติกาหมายความว่าถ้าขึ้นต้นด้วยกอไก่กะกอหมด ถ้าขึ้นต้นด้วยขอไข่กะขอหมด ถ้าขึ้นต้นด้วยดอเด็กกะดอหมด ดอหมด ดอหมดเลย ได้ว่ามา ว่าล่าแล่นแล่นหลีกหลบ ไอ้เท่งหน้าลุบลงลุ่ม โอ้ยยิงนกขุมข้างคอน ไอ้นุ้ยหน้าไข่เท้าแขน อ้อ แม่มตัวเท่าน้อย ตัวเท่าน้อยไม่เกี่ยว ราวคอไว้ก่อน ว่าหนูนกนางนวล ไอ้เท่งหน้าหนังหน้านกนางแอ่น ว่ามา ว่าควังคำแควนคว้าวไขว่ควัน ให้เรามาขวาดควันคืน เหยื่อปลาดีตรงปลาโด ไอ้เท่งหน้าได้ดุกด้าง อ้อ ดุกด้างไรกินปลาดี ไม่เกี่ยว ราวดอไว้ก่อน ว่าเหยื่อปลาดีตรงปลาโด ไอ้เท่งหน้าได้ดุกด้าง ว่าขวาดคว้านขว้างควันมาขวิด ให้ไขว่คืน พ่อเต็งรังเรียนเรียงราย ไอ้เต็งนรกร่มรื่น โอ้ ติดแล้ว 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 ติดแล้วดิ นึกไม่ออกแล้วดิ ลุงไม้ ลุงไม้เอ้ย หนังติดแล้วเด้ ไม่ต้องใช้ตัวช่วย ว่ามา ว่ามา ไหนว่าใหม่ที ว่าเต็งรังเรียนเรียงราย ไอ้เต็งนรกร่มรื่น โอ้ เมียมันมึน เมียมึนเขาแล้ว เมียมึนเขาแล้ว โอ้ เมียมันมึน มีเมล เมลมากมาย แล้วกูไม่ติดกูไป ว่ามา ว่ามา ว่ามอง ว่ามองเมียหม่นหมอง ไอ้ร้อย อนุญาปางล่าง ว่ามองเมียหม่นหมอง เมื่อเมียมีเมล มอเมียมันเหม็น เมื่อเมียเหม็นมา เมื่อเมียหมองหม่น เมียมักมีเมล มอเมียมันเหม็น เมื่อเมียเหม็นมา ไอ้ร้อย หมอง เมื่อแมวมองหมา หมามันไม่มอง เมื่อไม่มีหมา แมวมันไม่มอง เมื่อแมวไม่มี หมามันมามอง แม่หม้ายหม่นหมอง มองมอมองไม้ เมื่อแมวหมามันมุ่งหมายมอง แม่หม้ายหมางเมินไม่มามอง แม่หม้ายไม่มอง แม่หม้ายไม่มอง ไม่มอง มองแมว เฮ้ย เฮ้ย แม่หม้ายมีหมา มีแมวไม่มอง แม่หม้ายมีมอ หมาแมวมองไม้ เมื่อมอแม่หม้าย มันมามัวมอง แมวหมามันมุ่งมามอง หมาแมวมันมอง แม่หม้ายมีมอย ขอกราบทำความเคารพท่านบิ๊กแมว ปะ แม่งกับกูเรียกบิ๊กแมวเลยนะ เฮ้อ พันธุ์พรือไอ้หนุ่ยมึง มาบ้านกูตั้งแต่หัวเช้าเช้า ไม่เนี่ยเจ๊ มาบ้านมึง